의기양양 계속 걷기 위한 삼중주 박정대 음악들 너를 껴안고 잠든 밤이 있었지 창밖에는 밤새도록 눈이 내려 그 하얀 돛배를 타고 밤에 아주 먼 곳으로 나아가면 내 청춘의 격렬별도에 닦곤 했지 산둥반도가 보이는 그곳에서 너와 나는 한잎의 불멸 두잎의 불면 새잎의 사랑과 내 잎의 입맞춤으로 살았지 사랑을 잃어버린 자들의 스산한 벌판에선 밤새 겨울밤이 말달리는 소리 위그르 위그르 들려오는데 아무도 침범하지 못한 내 작은 나라의 봉창을 열면 그때까지도 처마 끝 고드름에 매달려 있는 몇 방울의 음악들 아직 아침은 멀고 대낮과 저녁은 더욱더 먼데 누군가 파뿌리같은 눈발을 사락사락 썰며 조용히 쌀을 씻어 앉히는 새벽 내 청춘의 격렬별도엔 아직도 음악같은 눈이 내리지 내 청춘의 격렬은 추계예술대학교 시읽어주는 도서관 프로젝트 최성준의 들으시집